성원서역에 있겠습니다. 두 분 마주 서주세요. 나 강수일은 신부 나홍주를 아내로 맞아. 나 나홍주는 신랑 강수일을 남편으로 맞아. 당신과 오늘 이 순간부터. 남은 평생을 함께하려 합니다. 언제나 당신 곁에서 당신을 지켜주겠습니다. 언제나 당신 곁에서 당신 편이 되드리겠습니다. 당신을 사랑하고. 사랑하고. 또 사랑할 것을 맹세합니다. 이번엔 두 분께서 사랑의 정표를 나누겠습니다. 모두 다 힘껏 축하의 박수 부탁드립니다. 감사합니다. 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 감사합니다.